E클래스 썬루프 소음으로 입고됐는데요. 한번 테스트 해볼게요. 전방에 과속 방지턱이 있습니다. 녹음되어 있는 게 있으니까 여기서도 볼게요. 길이 여기서 안 나네. 여기서 나네요. 멀리 갈 필요가 없을 것 같은데. 그럼 다시 해볼까요? 저까지 가려고 그랬는데 저기도 한번 가보고. 그리고 저기 마지막으로 한번 가보겠습니다. 네. 오, 느닷없이 없이 나네 여기서. 뜬금없이. 여기 아무것도 아닌데. 여기만 올라와도 됐을 것 같습니다. 됐습니다. 네. 벤츠 E클래스 소음으로 입고됐어요. 파노라마 썬루프 있는 차량입니다. 일단은 썬루프 레일 쪽을 점검을 하려 그러면 헤드라인을 탈거해야 돼요. 보시면 핀이 이런 구조가 되어 있습니다. 파손 없이 잘 빼세요. 헤드라인을 내리고 레일하고 프레임 사이에 간섭이 생기는 부분을 찾아야 됩니다. 이게 소음이라는 게 어쨌든 작동이 안 되는 게 아니니까 계속 움직이면서 2인 1조로 찾아볼게요. 오버헤드 콘솔은 여기 보시면 핀이 보이죠? 이런 식으로 그 핀을 누르면서 빼면 됩니다. 좌우. 오버헤드 콘솔을 탈거했고요. 앞에 룸밀러 아이패스 탈거. 나머지 이런 식으로 똑같이 반대편도 탈거하면서 뒤편으로 가볼게요. 네, 이러면 룸밀러까지 탈거했고요. 이거 누가 한번 뺐었나봐요. 그죠? 깨져 있네요. 자, 저희는 여기 안 건드리는 거니까. 여기 안에 핀 있어요. 핀 하나 빼시고 나머지 이제 이쪽과 동일하게 탈거하면 됩니다. 자, 운전석도 조수석과 마찬가지로 이렇게 탈거했어요. 네, 지금 헤드라인 내려가지고 썬루프 관련해서 소음이 날 만한 부분이 있는지 체크하고 있어요. 소음 방지 작업 해볼게요. 테스트 할게요. 아까 처음에 이 길을 이렇게 나갈 때 그냥 여기 지나가면 소리가 느득 났었거든요. 지금 전혀 안 나네요. 다른 구간도 테스트 해볼게요. 자, 여기도 아까 처음에 느닷없이 여기 신호등 지나고 있는데 소리가 났었죠. 어떤지 볼게요. 신호는 잘 지키고요. 자, 여기서도 아까 소리가 났었는데요. 느닷없이 네, 안 나네요. 그리고 저희 매장 올라갈 때도 소리가 났었어요. 올라가 볼게요. 깨끗합니다. 마무리할게요. 아까 여기서부터 들어갈 때부터 따닥 소리가 나는데 지금은 아예 안 나는 거 하고, 돌아와서 저희 매장으로 들어왔을 때도 중간에 신호등하고 올라올 때 턱 탈 때 소리 나는 거 한 번 더 체크하겠습니다. 소리가 났었습니다. 똑같은 속도로 지나가 보겠습니다. 여기서 아까 제일 났었거든요. 전혀 안 나고요. 여기 들어갈 때도 무조건 났었거든요. 뜬금없이 나. 네, 여기도 이제 무조건 났었는데 전혀 지금 안 나는 거 확인하고